ครับ พรานศักดิ์ปกติครับผม สูตรห้อยฮักอีสานนะครับเด้อ สองผู้เก่านั่นล่ะ หลังจากที่ว่าพี่น้องครับ หรือว่าแฟนคลับ เอฟซี หลายผู้หลายคนครับ ถามหาว่าพรานศักดิ์ไปไส เพราะฉะนั้นช่วงสองสามมื้อว่าหั่น ก็คือว่าผมขออธิบายทีเด้อพี่น้องเด้อ ตอนนี้โทรศัพท์ของผมก็ขัดข้องจักหน่อยเนาะ ก็ถึงบ่ทันได้เก่งปานใด กำลังเรียนรู้ไปเรื่อยๆ ตอนนี้ก็แก้ไขได้แล้วล่ะพี่น้อง แต่วันนี้ผมก็ต้องมีคลิปมีอิหยังให้พ่อแม่พี่น้องเบิ่งทุกมื้อทุกมื้อนะเด้อพี่น้อง โปรดติดตามเด้อพี่น้องเอ้ย ทั้งใกล้ทั้งไกลก็ได้ ก็ขอขอบคุณอีกผู้หนึ่งนะครับ ที่ฝากส่งเงินมาจากแดนไกลพุ้นละ เพิ่นว่าเพิ่นบ่ประสงค์สิออกนาม ว่าซั่นว่า มาจากแดนไกล ก็บ่เป็นหยัง เพิ่นก็ขออนุญาตเพิ่นแล้วล่ะ ก็บ่เป็นหยังดอกเนาะ ก็ขอบคุณหลายๆ ครับ ก็ขออนุญาตเพิ่นแล้ว เพิ่นตั้งแต่ เพิ่นต้องเอ่ยชื่อดอก ว่าซั่นว่า แต่ขอบคุณหลายๆ เด้อครับเด้อ ที่สนับสนุนนายพรานก็ได้ ต่อไปนี้ก็สิพัฒนาขึ้นให้มันดีขึ้นกว่าเก่าขึ้น ยิ่งๆ ขึ้นไปแหละครับ นี่แหละครับ บรรยากาศตามท้องไร่ท้องนาเนาะพี่น้องเนาะ น้ำท่วมเขาอยู่ ฝนก็ตกแฮงมื้อนี้ครับ ฝนตกแฮงอยู่ คือว่าน้ำท่วมเขา หาน้ำมันก็เข้าเขียวแล้วล่ะ หาทางงานก็ได้ นะครับ คือบรรยากาศตามท้องไร่ท้องนาเนาะพี่น้องเนาะ ครับผม โอ้ พรานศักดิ์ก็ดีใจหลายที่มีพี่น้องเพิ่นให้ความสนใจนะครับเนาะ ที่ติดตามพรานศักดิ์ปกตินี่นะครับ เสือห้อยฮักอีสานเด้อพี่น้องเด้อ หาอยู่หากินไปเลยครับ คือเก่าผมนั่นล่ะ เฮ็ดจั่งใด สู้ต่อไปเก่าแล้วพี่น้อง ลางเทื่อกับพรานศักดิ์ก็บ่ได้มานำเด้อ เพราะว่าเขาก็พาไปโรงเรียนเด้อพี่น้องเนาะ ลางเทื่อพรานศักดิ์ก็ลุยเดียว แต่ว่าก็ได้มีมือกล้องให้มาอีกผู้หนึ่งนะครับ คือคุณพี่จ้อยนะครับเนาะ แต่ว่าจะเป็นทีมงานนำกันได้ เดี๋ยวต่อไปก็ได้ บ่เป็นหยังครับ ค่อยเป็นค่อยไปเนาะพี่น้องเนาะ ขอบคุณหลายๆ เด้อ ครับผม ไม่บอกงานให้ทุกคนเป็นนักข่าวของไทยของหน้าไปใส่มา โอ้ พี่น้อง น้ำท่วมเขาแล้วพี่น้องเอ้ย มันแฮงคักแฮงแน่ครับ โอ้ อันนี้คือเย็นจ้ะ เพราะมันน้ำสิกัดพรานศักดิ์เขาเลย โอ้ เย็นๆ พี่น้อง เบิ่งเด้อ มาเบิ่งฝนตกนำกันเด้อบัดนี้ เย็นๆ พี่น้องเอ้ย น้ำฝนมัน เขียดแต่หน้าก็ฮ้องแซวๆ อยู่ โอ้ เย็นๆ เย็นๆ ครับ ก็สำหรับคลิปนี้ก็ ผมก็ขอบคุณหลายๆ เด้อพี่น้องเด้อ ที่ให้เป็นกำลังใจให้พรานศักดิ์อะ ครับผม ผมบ่ได้เสียไปไสดอกครับ ผมกำลังสิพัฒนาขึ้นไปเรื่อยๆ อยู่ บ่ดีก็มันโทรศัพท์ขัดข้องซื่อดอกพี่น้อง ครับผม สำหรับพรานศักดิ์ปกติของคนฮักอีสานของเฮานะครับเนาะ สำหรับอันนี้ก็พวกพี่โบถือจังน้อยแล้วกับมันฟังวันไหน ขอขอบคุณครับ สวัสดีครับ